హాయ్ హలో ఐఎమ్ డాక్టర్ నీలోఫర్ అండి. నేను యూట్యూబ్లో హెల్త్ గురించి, లైఫ్ స్టైల్ గురించి అండ్ మోటివేషన్ గురించి చాలా వీడియోస్ చేశాను. ఇంతకుముందు మీరు నా వీడియోస్ చూడకపోతే వెంటనే చూడండి అండ్ లైక్ చేసి ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. ఇవాటి మన టాపిక్ అయితే స్లీప్ యాప్నియా అంటే నిద్రలో గురక గురించి. మరి ఈ స్లీప్ యాప్నియా అనేది ఒక నిద్రకు సంబంధించిన ప్రమాదకరమైన ఒక అపక్రమత అన్నమాట. మరి దీంట్లో శ్వాస ఒక్కొక్కసారి ఆగిపోవటం, మళ్ళీ శ్వాస మొదలవటము జరుగుతూ ఉంటుంది అనమాట. మరి వీళ్ళు రాత్రంతా నిద్రించినా కూడా వీళ్ళకి బాగా తీవ్రమైన అలసట ఉంటూ ఉంటుంది. ఈ స్లీప్ యాప్నియాలో 3 రకాలు ఉంటాయి. ఒకటి ఏంటంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, రెండోది సెంట్రల్ స్లీప్ యాప్నియా, మూడోది కాంప్లెక్స్ స్లీప్ యాప్నియా సిండ్రోమ్ అన్నమాట. మరి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో ఏం జరుగుతుందంటే గొంతు కండరాలు రిలాక్స్ అయ్యి ఇది వస్తుంది. అలాగే ఈ సెంట్రల్ స్లీప్ యాప్నియాలో మెదడు సంబంధించిన భాగాలకి సరైన సంకేతాలు పంపించకపోవటం వల్ల ఈ సెంట్రల్ స్లీప్ యాప్నియా అనేది కలుగుతుంది. మరి ఈ కాంప్లెక్స్ స్లీప్ యాప్నియా సిండ్రోమ్ అనేది ఈ అబ్స్ట్రక్టివ్ అండ్ సెంట్రల్ స్లీప్ యాప్నియాలో ఉండే 2 రకాల కారణాలు కూడా కలిసి జరుగుతుందన్నమాట. మరి ఈ స్లీప్ యాప్నియాలో లక్షణాలు ఎలా ఉంటాయంటే వీళ్ళు ఎప్పుడు గురక పెడుతూ ఉంటారు, బాగా గురక పెడుతూ ఉంటారు. వీళ్ళ గురక వీళ్ళకంటే వీళ్ళ పక్కన ఉన్న వాళ్ళకి ఎక్కువ తెలుస్తుంది. తర్వాత వీళ్ళకి నిద్రలో ఈ గొంతు పొడిబారి నిద్ర మెలకు వస్తూ ఉంటుంది. నిద్ర లేచాక కూడా వీళ్ళకి తలనొప్పి అనేది వస్తూ ఉంటుంది. వీళ్ళు ఎక్కువగా ఇరిటేట్ అవుతూ ఉంటారు, ఎక్కువగా అలసటగా ఉంటారు. పగల టైంలో నిద్ర ఎక్కువగా వస్తుంది వీళ్ళకి. ఈ లక్షణాలన్నీ వీళ్ళకి ఉంటాయి. మరి ఎలాంటి వాళ్ళలో ఈ స్లీప్ యాప్నియా అనేది ఎక్కువగా ఉంటుందంటే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది ఎక్కువగా స్థూలకాయల్లో, తర్వాత మగవాళ్లలో, తర్వాత చిన్న పిల్లల్లో ఈ టాన్సిల్స్ అలాంటివి, ఎడినాయిడ్స్ ఉన్న వాళ్ళలో, మందంగా ఉండి శ్వాసకు సంబంధించిన కండరాలు సన్నగా ఉండే వాళ్ళలో, తర్వాత ఈ ఆల్కహాలు లాంటివి సేవించే వాళ్ళలో, మద్యపానం సేవించే వాళ్ళలో, తర్వాత స్మోకింగ్ చేసే వాళ్ళలో, తర్వాత వంశపారంపర్యంగా గురక గనక ఉన్నట్టయితే వాళ్ళలో, ఈ ఎలర్జీకి సంబంధించిన, ముక్కుకు సంబంధించిన అపక్రమతలు ఉన్న వాళ్ళలో కూడా ఇది ఎక్కువగా కనబడతా ఉంటుంది. కొన్ని రకాలైన జబ్బులు అంటే కంజెస్టివ్ కార్డియాక్ ఫెయిల్యూర్ అని, తర్వాత ఈ టైప్ 2 షుగరు, అధిక రక్తపోటు, తర్వాత పీసీఓడి, ఈ ఆస్మా లాంటి జబ్బులు ఉన్న వాళ్ళలో ఏంటంటే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది పక్షవాతానికి లోనైన వాళ్ళలో, వీళ్ళందరిలో కూడా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది ఎక్కువగా కనపడతా ఉంటుంది. మరి ఈ సెంట్రల్ స్లీప్ యాప్నియా అనేది ఎవరిలో ఎక్కువగా కనబడుతుందంటే పెద్దవాళ్లలో, మగవాళ్లలో, తర్వాత ఈ కంజెస్టివ్ కార్డియాక్ ఫెయిల్యూర్ ఉన్న వాళ్ళలో, ఓపియాయిడ్ మందులు వాడే వాళ్ళలో, పక్షవాతానికి గురైన వాళ్ళలో ఇది ఎక్కువగా సెంట్రల్ స్లీప్ యాప్నియా అనేది ఎక్కువగా. స్లీప్ యాప్నియా వల్ల దుష్ఫలితాలు ఏం కలుగుతాయంటే పగటిపూట అలసటగా ఉండటము, తర్వాత ప్రవర్తనా సరళిలో మార్పులు కలుగుతాయి. అంతేకాకుండా ఈ టైప్ 2 షుగర్ వ్యాధి, మెటబాలిక్ సిండ్రోము, అధిక రక్తపోటు, గుండెకు సంబంధించిన ప్రాబ్లమ్స్ ఇవన్నీ కలుగుతాయి. లివర్కి సంబంధించిన సమస్యలు కూడా వస్తాయి. తర్వాత ఈ గురక వల్ల భార్యాభర్తల దాంపత్య బంధంలో కూడా తేడాలు వస్తాయి. ఇవన్నీ దీనికి సంబంధించిన దుష్ఫలితాలు అన్నమాట. మరి దీన్ని ఎలా ఎదుర్కొంటారంటే, చికిత్స ఎలా అందజేస్తారంటే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో ఈ ముక్కు, చెవి, గొంతుకు సంబంధించిన వైద్యులు ఆ బ్లాకేజ్ ఎక్కడుందో గుర్తించి దానికి సంబంధించిన శస్త్రచికిత్స చేయటం ద్వారా ఆ సమస్యను దూరం చేయడానికి అవకాశం ఉంటుంది. అలాగే సెంట్రల్ స్లీప్ యాప్నియాలో ఈ మెదడు నరాలకు సంబంధించిన వైద్యులు, గుండె జబ్బుకు సంబంధించిన వైద్యులు ఇద్దరు కలిసి దానికి సంబంధించిన కారణాలు కనుక్కొని దానికి చికిత్సను అందజేస్తారు. మరి దీంట్లో ఏం పరీక్ష చేసి దీన్ని గుర్తిస్తారంటే స్లీప్ స్టడీ పరీక్షలు చేస్తారు. దాంట్లో ముఖ్యమైనది ఏంటంటే నాక్టర్నల్ పాలిసోమ్నోగ్రఫీ. ఈ పరికరాన్ని ఉపయోగించి గుండె, మెదడు, ఊపిరితిత్తుల
కదలికల్ని గమనిస్తారు. శ్వాస తీరుతెన్నుల్ని, తర్వాత చేతులు కాళ్ళ కదలికల్ని కూడా గమనిస్తారు. తర్వాత రక్తంలో ఆక్సిజన్ పరిమాణాన్ని కూడా గుర్తిస్తారనమాట. మరి చికిత్సకి ఏం ఉపయోగిస్తారంటే సిప్యాప్ అని, బైప్యాప్ అని, తర్వాత ఆక్సిజన్ థెరపీ, ఇతర వైద్య సమస్యలకి చికిత్స, ఓరల్ అప్లయన్సెస్ అని, అడాప్టివ్ సర్వో వెంటిలేషన్ అని, ఇలాంటి చికిత్సలు కూడా అందిస్తారు. మరి ఇదండి స్లీప్ యాప్నియా, నిద్రలో గురక గురించి. మరి మీకు ఈ టాపిక్ నచ్చినట్లయితే వెంటనే లైక్ చేసి షేర్ చేయండి. అండ్ ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. అండ్ సబ్స్క్రైబ్ చేసుకుని నోటిఫికేషన్ ఆన్ చేసుకుంటే ఇలాంటి మరిన్ని మంచి వీడియోస్ మీరు చూడగలుగుతారు. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో మళ్ళీ కలుద్దాం.